สวัสดีครับ สวัสดีช่วงบ่ายๆ พี่น้อง กะคลิปนี้กะเฮาสิมากินอ่อมเอี้ยนพี่น้อง หลังจากที่เฮาหามาได้กันละ เป็นเมนูว่าสุดยอดเลยแม่นบ่ สุดยอดก็คืออ่อมเอี้ยนพี่น้องเอ้ย กะเป็นเมนูร้อนๆ สดร้อนๆ สดๆ เลยพี่น้อง เอี้ยนมาเมื่อพี่น้อง ความแซ่บกะพี่น้องลองมาชิมนำกัน โอ้ โอ้ยพี่น้อง โอ้ ตัวอยู่พี่น้อง ปาด สุดยอด สุดยอด นะครับ แจ่วปลาแดกพี่น้อง เนาะ อ่อมเอี้ยนเนาะ ใหญ่เติบเด้อพี่น้อง ใส่โลกว่าแล้วนะ ใหญ่เลยเนาะ เดี๋ยวจบ นี่ คือก็ดีมั้ง ว่าเพิ่นกัดไม้ อาศัยเพิ่นไปซื้อศีลมันหมองหั่นดอก บ่เข้าเป่าซ้ำติ โอ้ พักซะก่อน อีหยัง หาที่ว่าก่อน บ่เอาดอก เพราะว่า จักหยังเป็นหยังบ้าน สารพัดรวมฮิตเลย แซ่บบ่ว่าบ่เป็นแล้ว คัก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 พี่น้อง เออ ส่วนป่าเขาใหญ่มาอีสะครับ เพื่อว่าบ่ขมอะไร ขมเลยเนาะ บ่ได้กินใส่บ่ เป็นบุญปากเลย หวานหวาน เนาะ ว่าคือมีเจ้าคือเก่าแล้ว จะบอก ไปไหน ลดลง บอก คนว่ามีทุกอย่างหลายเขาว่า มีอะไรบ่กินข้าวแล้วเคยบ่ไต่ มีเที่ยวทุกอย่าง แกงป่าหัวไชเลยอะ แกงป่า โบ อันหาง นี่แหละพญานาค ครับ หมกใบตองกุ้ง พักเด้อ มาเด้อ ผู้เย็น กินข้าว เป่าลูกพี่บ่ได้บ่มีหม้อ จะเอารถรวมไหมเนี่ย พัก เหลือจักบังไงเหรอ เอาเติมรถมาเหรอ พัก เออ มาอยู่บ่ หลุดมาดู เบิ่งรถ เสื้อเปลือยมา เออ เสื้อไหม เสื้อเปลือยก็บ่จัก โอ้ย ไปออกมา มัน เขาเสื้อเบ็ดปะ หนาเลย เพลงเข้านั่นแหละ แต่มันมาเพลงเข้าทีแล้วน่ะ โอ้ เราเสียเข้าไปไหน แต่โลมาหาของกระป๋อม เพลงเข้าซื้อ ฝั่งหนึ่งอะ น้อยกลุ่มหนึ่งแบบอยู่ฝั่งหนึ่ง ว้าย ครับ มีความร้อน หามาเมื่อ ครับ สิไปเที่ยวเมื่อสามเมือง ไปรถ กระทืบหลายของท่าน หนูย่างเบิดแล้วว่ายังไม่รู้ ดาว เบิดหนูย่างก็ได้ เบิดมัน บิ่งกุ้งจัก 10 กว่าตัว พอได้ขายเหล้า แมลง ไปเก็บหญ้าไปนำ มันด้วย เจ๋มากเลย เหี่ยจะออกไปเหี่ยน่ะ เขาออกรถนี่หว่า ค่อยเฮ็ดเด้ไป นี่ว่าจะตัด เอาเถอะ บ่ เบิดแล้ว เฮ้ย อย่าไปตำ ตำอันนั้น ปลาแดกขี้เขาขี้สิ ถ้าเราบ่มาใส่หรอก เราตำให้เลย โอ้ แถมไส้มัน ดีเอี้ยนเลย ดีสุดยอดเลย เดี๋ยวหายเลย แต่ว่าบ่ได้ มันเข้าไปตึกๆ รถดิ หวายสู้มือบ่แล้วเนาะแผ่นมันบ่ ซาบมือ ซาบมือ บ่เฮ็ด บ่ได้บ่เฮ็ดนะ เขาใส่แต่หนู ใส่บ่ได้ก็ถึงนี่ ใส่เดี๋ยวนี้ก็ถึงอีกแล้ว แรง เบิ่งหัวมันบ่ยากเลย เออ หัวเพื่อ เอา มันใส่เงาเว้ยเอ้ย มันยากเลย มันธรรมดาเลย ยากรู้ว่ามันมีนะ จอบปึ๊บมือก็บ่ได้ บ้านมันบ่ขึ้นมา บ้านบ่เห็น บ้านบ่เห็นหุงเนาะ แต่บ่กล้าแหน่ได้กินขาน่ะ เดี๋ยวมันไปตัดไม้ยูคา มันอะไรยัง ห้อยโป้งไหล่ไอ้สามันน่ะ มันก็ สาเพื่อ สาที่ว่าน่ะ มันสองขาห้อยโป้งน่ะ เออ มันน้อยงาม เราเห็นมันหนาๆ สองขามันน่ะ โอ้ มันสิยังนะบ่ อีหวี มันถูกจับ มันสันบ่เสร็จ อีหวีบ่ขายเบิด ถูกจับหยัง มันด่ามา นี่เมียหวีนั่น บ่ เมียบ่การ มันไปขายไปก้อนพุ่น มันมีเด้น่ะ มันห้อยโป้น่ะ น้องสาว น้องสาวเขาอยู่แล้วบ่ บ่ สามันนั่น เดี๋ยวสิมีนำมาใส่สาเขานั่น สองสางมล้วนน่ะ มันห้อยน่ะ ห้อยโป้น่ะ เอาให้มันนั่น สาดิ สองสาน่ะ สาลูกบัวกับสาเทิงเพียงน่ะนะ มีไว้เด้น่ะ ห้อยโป้น่ะ ป้าไหว้หรือเปล่า เออ ป้าไหว้นั่นแหละ เออ นะ ป้าไหว้นั่นเอง เออ เออ ป้าไหว้ก็คืออยู่ แม่นอยู่ มาห้อย มาจับลูกมาห้อยโป้ว่าหลายเด้อ ขาเขานี่ เดี๋ยวนี้มันบ่มีผู้งมนี่ มาการก็ไปตัดไม้ เมียมันก็ถูกจับ แล้วก็เอาของมัน ของผัวเมียนะ พาไปเท่าแงไม่ได้เหรอ หมดแล้วนะ พามายังทางหิวข้าว ลูกสาวมันน่ะ ได้แล้ว เข้า ได้แล้ว ทางนี้ เลี้ยงสิ พาไปเอาปลาดุกปลาขอ ถ้าอีเมเสียมีครูของเลี้ยงข้าวไปรถ ง่ายยะ เลี้ยงเสียบุถือเมื่อคืน ทางท่านี่หรอ ที่เลี้ยงข้าวคือฝ่ายขอย่างเหรอ ลูกมันไปไทยทำ มันบอก มันยิงออกปะ ยิงเที่ยว มันเข้ารายการเนาะ ถ้ามันบ้านนี้หนาว บุอะไรเงี้ยว่ากี่ตัว ไปได้มือรับกินนะ ฮักหรือเปล่า 10% เมื่อคืนเพิ่งรับเพิ่งจุ คลิปนี้ก็สุดยอดพี่น้อง ก็อ้อมเอี้ยนแซ่บๆ เดี๋ยวเจอกันบรรยากาศหน้าพี่น้อง ขอบคุณหลายๆ ครับ กดติดตามรับชม